ทุกคนนะก็ต่างได้เสียสละเวลาอันมีค่า ฮู้ข่าวว่ามีงานขาวดำเนาะ ป้ออุ๊ยนั้นเปิ้นเสี้ยงบุญไป แม่อุ๊ยเสี้ยงบุญไป อี้ก็ดีนะ ศรัทธาเนาะ เปิ้นเฒ่าแก่แลมอนแล้ว ตังหมู่ลุงป้าอาวอาปี้น้องญาติสนิทมิตรสหาย คนใดคนนึ่งก็ต๋ามตี้เปิ้นได้ลุ่มหายต๋ายจากไปแล้ว เป๋นธรรมดาของโลกมนุษย์เฮาเนาะ ศรัทธาเนาะ ใผตี้จะหลีกป๊นไปบ่ได้ ต่างกั๋นก็แต่ละวันเดือนปี๋อายุเต้าอั้นน่ะนะ ใผจะต๋ายก่อนต๋ายลุนน่ะ เต้าอั้นเนาะ ศรัทธาเนาะ เพราะว่ามนุษย์คนเฮานี่บ่สามารถตี้จะฮู้ล่วงหน้าได้ มันบ่มีนิมิต มันบ่มีเครื่องหมายนะ ต้านตังหลาย ดังต้านตังหลายจะเกยได้ยินได้ฟังข่าวหำกำเคือของเมืองเหนือเฮาบทนึ่งเปิ้นว่า วันเกิดฮู้แต๊แน่แจ้งดีหลี วันต๋ายบ่มีใผจักฮู้ได้ เฮาก็บ่ใจ้ฮู้กั๋นอะเนาะ ศรัทธา องค์พระสัมมาสัมพุทธเจ้านี่เปิ้นได้ตรัสไว้เป๋นภาษาบาลีว่าหื้อ ว่า อมิตมิตตมะนะ ตัญจะทิอิทะ จีวิตตัง นี่ อันนี้เป๋นบาลีนะ เปิ้นแปลความว่า บ่มีนิมิต บ่มีเครื่องหมายตี้จะบอกหื้อฮู้ว่าจะต๋ายหาเวลาใด จะต๋ายเวลาใดเมื่อใดเนี่ย ก็มาสังเกตผ่อว่า ก็นำมากึ๊ดผ่อว่า โอ้ เมื่อว่ามีก๋านต๋ายวายจีวิต คนนั้นเป๋นมิตรของเฮา เป๋นเปิ้นของเฮา เป๋นวงศาคณาญาติ ทุกคนนั้นก็ปอฮู้ข่าวก็ตกอกตกใจ๋อี้น่ะเนาะ สลดหดหู่ใจ๋ บางคนก็เถิงน้ำต๋ารินไหลออกมาโดยบ่ฮู้สึกตั๋ว ถ้าว่าคนนั้นเปิ้นเป๋นคนตี้มีบุญคุณ มีคุณงามความดี มีประโยชนะ มีประโยชน์กับลูกกับหลานกับวงศ์ตระกูล ตลอดเถิงสังคมส่วนรวมเนาะ ก็ยิ่งจะเสียใจ๋หลาย เสียดายนักแล ตรงกั๋นข้ามเนาะ ศรัทธาญาติโยม ถ้าหากว่าผู้นั้นตี้เปิ้นลุ่มหายต๋ายจาก บ่มีคุณงามความดี บ่มีประโยชน์หื้อสังคมเลยแม้แต่น้อย ก็ทำความเดือดร้อนหื้อวงศาคณาญาติ ปอต๋ายดับดิ้นสิ้นลมไปแล้ว คนใก้ชิดติดเคียงนี่ก็ดีนะ ก็ฮู้สึกเฉยๆ นะ บ่ดีใจ๋ บ่เสียใจ๋ หรือนึกอยู่ในใจ๋ว่า โอ้ ต๋ายก็ดีอะบ่เฮ้ย เป๋นอย่างอั้นไปนะ ศรัทธา ยุคนี้สมัยนี้เนี่ย เฮาบ่ฮู้หัน เฮาฮู้กั๋นมาเป๋นประจ๋ำ บางเตื้อบางทีเนี่ย ศรัทธาญาติโยมตังหลาย ในข่าวก็ดี ตี้ไหนก็ดี เฮาฮู้หันนะ ลูกแต๊ๆ ต๋ายไปเนี่ย ป้อแม่เนาะ ผู้เป๋นป้อเป๋นแม่ก็ฮู้สึกเฉยๆ ว่ะ เพราะว่าเขาเนี่ยมีจีวิตอยู่นี่ โอ้ ป้อแม่บ่ได้ฮับความสุขเลย แล้วก็บ่มีความอบอุ่นใจ๋เลย เปรียบเหมือนว่าเลี้ยงโจ๋รไว้ว่ะ อันนี้เป๋นเรื่องจริงนะ เพราะว่าเป๋นคนตี้ไร้ศีลไร้ธรรมนะ ลูกเปิ้นนี่นะ ไร้ความกตัญญู บ่ฮู้บุญฮู้คุณป้อแม่ เปิ้นว่าสังก็บ่ได้ เอาเปิ้นป้องลูกน้อง เอาเปิ้นป้องมาเป๋นสหาย คบหมู่คบแว่นเนี่ยก่ะ เป๋นคนตี้ว่าล้างผลาญสมบัติ ขี้คร้านก๋านงานเนี่ย บ่เยียะก๋านเยียะงาน สังกิ๋นกิ๋นแอ่วแอ่ว คบหมู่คบฝูงเนี่ยก่ะเนาะ เป๋นคนประเภทว่ามนุสเปโต นี่ มนุสเปโตนี่ก็คือมนุษย์เปรต คนเปรตอะนะ เพราะว่าเนาะ ชอบอาศัยกิ๋นหยาดเหงื่อแฮงงานของคนอื่น ตั๋วเองนี่บ่ยอมเสียเหงื่อ บ่ยอมออกเหื่อออกแฮง เหมือนกับเปรตตี้มันคอยนะ คอยฮับส่วนบุญตี้ญาติอุทิศหื้อ บางเตื้อบางทีเกิดมาปบใส่พระพุทธศาสนาก็เหมือนคนทั่วๆ ไปนะ เปิ้นนบก็นบ เปิ้นไหว้ก็ไหว้ เปิ้นสาก็สา เอ๊ะกะนะ ไปวัดไปวา เปิ้นไปวัดก็ไปวัด เปิ้นว่าบุญก็ว่าบุญ ต๋ามเปิ้นไป จ๋นว่าเป๋นประเพณีนะ ส่วนมากก็ยังบ่เข้าใจ๋ถ่องแท้ว่า เปื้อประสงค์จุดมุ่งหมายมันหยังเนี่ย ยังอยู่ในข่ายอวิชชาโมหะ หรือว่าตโมตมะปรายโน มืดมาแล้วก็มืดไปอี้ดอกนะ บ่เลิกวัยเลิกอายุ จะสังเกตได้จากก๋านว่าไปวัดไปวาประกอบศาสนพิธีนะ อาจจะปบจะหันข้อบกพร่องเหล่านี้นะ สาเหตุก็บ่ฝึกบ่ฝนสนใจ๋ ขาดก๋านศึกษาอบรม ขาดบัณฑิตผู้จี้แนะจี้นำ ข้อตี้สำคัญนั้นก็คือตั๋วเองขาดฉันทะ นี่ความสนใจ๋ ความปอใจ๋ จ๋นว่ามากนะ เปิ้นว่าส่วนมากนี่อยู่ในจ๋ำพวก ปะผ้าห่มไก่แจ้ง ปะจิ๊นแห้งเมื่อเขียวมี เขียวมีนะนะ มีกาเหงือกอะ โอ้ย กิ๋นปลาบึกก็บ่ได้ มาปะต๋อนเนี่ยเนาะ อายุสังขารก็ล่วงโรยไป ศรัทธา หูก็ฟังบ่ถนัดถนีแล้ว บ่สัตย์ ต๋าก็เหมือนกั๋น ผ่อบ่ปะถนัดถนี นี่ สติสตังค์ก็ความจ๋ำก็เลอะเลือนไป เฒ่าแก่แลหม่อนก็เป๋นอย่างเงี้ย หลงหลงลืมลืม ได้หน้าลืมหลัง ไม่ว่าหื้อเปิ้นอะ โตก็เหมือนกั๋นอะ โตเอ้ยนะ ตุ๊ลุงว่านะ จ๋ำเตือนนะ กึ๊ดเถิงได้ปู้นนะ ตี้โฮงปู้นนะ เตียวมาตี้สถานีเนี่ย เอ๊ะ เฮาว่าจะเอาหยัง เตียวปิ๊กแปมกำลอย ตั้งหลักแถมใหม่ แต่ไก๋ เอามาใช้มือไอ้เนาะ จื้อว่าเฮาเป๋นจาวปุทธ หื้อฮู้ตื่น เป๋นคนตื่นเบิกบาน บางคนอายุ 40 60 แก้วตังสามมีหยังพ่อง คุณพระพุทธพระธรรมพระสงฆ์มีเต้าใดก็ย่ำฮู้เต๊อะโล แต่คุณแก้วไอ้อื้อนี่ฮู้กั๋น คุณแก้วไอ้อื้อ ฉะนั้นจาวปุทธเฮานี่ส่วนมากนี่ก็จึงเข้าลักษณะตี้ว่าถือต๋ามประเพณีไปนะ จะเน้นพิธีพิถันในตางศาสนพิธี ศาสนวัตถุมากกว่าศาสนธรรมเน้อ ศรัทธาญาติโยมตังหลาย แต่ข้อสังเกตต๋ามกำน่าคิดนะ ตี้ปบปะกั๋นบ่อยๆ ก็คืองานศพนี่ นี่ศรัทธาเอ๋ย พระสงฆ์เจ้าตังหลาย สี่ตุ๋นเปิ้นมาสวดกุศลาเนาะ ตุ๊ลุงทาก็มากุดสวดกุศลาเนาะ กุศลธัมมา อกุศลธัมมา บางพ่องเปิ้นไหว้ก็ไปตะเปิ้นเนี่ย โอ้ สูไปไหว้เปิ้นสวดเนาะ ผีต๋ายปู้นน่ะ ไปเกิดไปเกิ่งไอ้เนาะ บางพ่องก็เอาในเม็ดนั้น ทานตะวันมาคบกั๋น ลุบลุบแข่งกั๋นไอ้เนาะ ตุ๊ลุงทาก็สวดไป เหตุปัจจโย อารัมมณปัจจโย เอาเกณฑ์สัง ติวสังแอ่นแล้ว เปิ้นว่ากุศลธัมมา อกุศลธัมมา นั่งฟังสวด ตุ๊เจ้าสวดไป ก็หมายเถิงกุศลและอกุศลว่า เปิ้นว่านะ จะนำไปสู่สุคติหรือทุคคตินะ บางคนตั้งใจ๋ฟัง เขาก็บ่อู้บ่จ๋ากั๋นไป นั่งนิ่งเงียบไว้เนี่ย บางคนก็อู้กั๋นไป กิ๋นกั๋นไป ใจ๋ก็วุ่นวะวุ่นวาย บ่สงบโด บ่ว่าจะสวดเปิ้มหยัง บ่ฮู้ว่าเปิ้นสวดเปิ้มหยัง สวดหื้อผีต๋าย หรือว่าสวดหื้อคนเป๋นฟัง ถ้าว่าสวดหื้อผีฟังนี่ก็คงบ่ฮู้เรื่องแน่นอนนะ เพราะว่าบางทีคนตี้ต๋ายไปเป๋นผีนั่นนะ เมื่อเขายังมีจีวิตอยู่ก็ยังบ่ได้เข้าไปฟังธรรม บ่ได้ฟังเตสน์หยังสักเตื้อนะ บุญกุศลก๋านกราบก๋านไหว้ ยังบ่ถูก ยังบ่ถูก บ่แม่นเต็ดจ้องมองต่าง เตื้อวิญญาณดับไปแล้วนะ ก็ยิ่งบ่ฮู้นะ ไก๋เหมือนฟ้ากับดินนี่หว่า เปิ้นว่านะ ความจริงนี่ก็ก๋านเปิ้นสวดนี่นะ หื้อคนเฮาเนี่ย ตั๋วปิ๊นๆ นี่ฟังโลดนะ ฟังไปก็เอาสติอารมณ์พิจารณานะ ความบ่เตี้ยงแต๊แน่นอนของจีวิต ภาวนาเป๋นมรณสติ จะหันความจริงบ่ได้ประมาทเน่อ ตี้นอนอยู่ในหีบในโลงสงบแน่นิ่งนั้นนะ แต่ก่อนนั้นน่ะ ก็คือเป๋นป้อเฮาก้า เป๋นแม่เฮาก้า เป๋นปี้เป๋นน้อง เป๋นเปิ้น เป๋นเจ้า เป๋นเจ้าหรือว่าเป๋นนายเนาะ บางคนก็มียศถาบรรดาศักดิ์ ขณะตี้นี้ก็เปิ้นก๋ายเป๋นผีไปแล้ว แน่ เป๋นวันสิ้นบุญสิ้นกรรมของเขาไปแล้ว และกึ๊ดว่า เอ๊ะ วันพูกนี้ เดือนหน้านี้ หรือว่าปี๋หน้า ปี๋ในเดือนใด โอกาสของเฮาก็จะมาเถิง เอ๊ะเนาะ กึ๊ดอี้ก็ใจ๋อ่อนได้ เปลี่ยนย้ายนะ เปลี่ยนย้ายสำมะโนครัวของเฮาเนี่ยแน่นอนนะ จะบ่ได้เข้าลักษณะตี้ว่าหลงตั๋วลืมต๋าย มีเงินทองหลายมากมาย บ่ใค่ทำบุญทำกุศลเนี่ย เปิ้นว่าเนาะ ศรัทธา จะไปวัดเมื่อยามแก่ ฮักป้อฮักแม่ยามเมื่อเปิ้นมีแล้ว นี่ เคาะหีบเคาะโลงโด ลูกหลานน่ะ ขาม ขาม ขี้อยู่หลุมมันน่ะ ไปบอกหื้ออี่ป้อก่อนว่า ไปต่อยฝาโลงอ่ะ เออ ตุ๊เจ้ามันมาแล้วเนี่ย มันจะเตะธรรมอ่ะ ไปบอกมันน่ะ ขามก็ไปอ่ะ กก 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 ป้อเอ้ย ป้อ ป้อ ได้ยินเหรอ เออ ก็เปิ้นบ่ได้ยิน เปิ้นต๋ายแล้วนี่ ป้อ ตุ๊เจ้ามันมาแล้วอ่ะ แล้วเปิ้นจะไหว้พระรับศีลฟังเตสน์อ่ะ ลุกมาฟังธรรมเนาะป้อ กันมันจะแอ่นก่อนเปิ้นเนาะ อันนี้นี่เป๋นธรรมเนียมได้เด้อ เอ๊ะ เฉพาะถิ่นนะ ตี้อื่นตี้ไหนมีบ้างจ๊ะฮะ เออ มันมีนะ เป๋น เออ ตุ๊เจ้าจะเตสน์แล้วบอกเอิ้นศพอ่ะ ว่าฟังเตสน์เน่อ ฟังธรรมฮับศีลเน่อ เนี่ย เงียบ บ่มีเสียงขานตอบรับ นี่ ก็เปิ้นไปตอบรับ คือเปิ้นแน่นิ่งไปแล้วเนาะ มันเป๋นเพลงปริศนาตี้สืบ ทำสืบๆ กั๋นมาว่าลุงเอ้ย เออ เป๋นก๋านเตือนคนปิ๋นนั่นแล้วมากกว่าเน่อ นะ เตือนความปิ๋น คนปิ๋นเนี่ย ยามเมื่อเฮามีจีวิตจิตใจ๋อยู่เนี่ย สอนจะใดจะใด เขาก็บ่สนใจ๋เลยนะ ร่างก๋ายแข็งทื่อเหมือนตอนไม้ มันก็ไร้ความหมาย เกินแก่ สายเกินแก่ไปแล้วอี้หว่านะ เออ แล้วก็ตี้น่า เป๋นตี้น่าคิดนะก็แหมประก๋านนึ่ง ทุกคนมีนะ เผ่าปงวงศาคณาญาติ จะปี้น้องเฮามีหลายนะ ปี้น้องตุ๊มีเปียงเมืองฝางหมดเนี่ยนะ อยู่ใก้อยู่ไก๋ก็ต๋ามเนี่ย เวลาว่า เออ อย่างว่าเจ็บปิ๋นยินอุ่น เจ็บไข้ได้พยาธิก็มาเยี่ยมกั๋น เออ ซ้ำเตอก็บ่ได้มาเยี่ยมนะ ต่างคนก็ต่างมีภาระหน้าตี้ อยู่ดีกิ๋นได้ ใผบ่ไปหากั๋นเตื้อนะ โอ้ ปู๊น เฮาบ่เจ็บบ่ป่วยหยังก็ เฮาก็สุขสบายอยู่ มากึ๊ดเถิงกั๋นก็ เออ บางคนนี่ บางต้านบางคนนี่ บ่ไปหามาสู่กั๋นนี่ เป๋น 5 ปี๋ 10 ปี๋ก็มีนะ นะ อย่าหื้อกั๋น อย่าไปมาหาสู่กั๋น ก็โทรศัพท์หากั๋นเอี้ยกะ นะ หลิ้นฟ้า หลิ้นไลน์กั๋นเนี่ยนะ ก็เหมือนกับหันหน้าหันต๋ากั๋นตึงวัน ก็มีข้ออ้างสารพัดเน่อ อ้างว่า โอ้ วันหน้าก่อนค่อยไปหากั๋น เดือนหน้าก่อนค่อยไปหากั๋น หรือว่าปี๋หน้าก่อนนะ ก็เลยบ่ได้อู้ฟู่กั๋นนะ อู้กั๋นโมโน อู้กั๋นโมนนะ เออ เวลาต๋ายปัดผากจากกั๋น ก็มีวันตี้ได้มาปะมาปบเจอกั๋นซ้ำ บ่ได้ปะกั๋นแถมซ้ำเอ้ยนะ ปอคนใดคนนึ่งลุ่มหายต๋ายจากไป มีแต่วงศาคณาญาติติมบ้านติมจองเน่อ ศรัทธา ตึงใก้และไก๋มาโอดโอยโหยครางไห้ ร้องไห้กั๋นว่า รำพึงรำพันหาคนตี้ต๋ายไปโดนะ บ่นว่าฮักเสียดายเหลือเกิน เอ็นดูเหลือเกินเนาะ คนตี้ต๋ายไปเปิ้นฮู้คิงละ ซ้ำเตอเป๋นปอก็ดี เป๋นแม่ก็ดีนะ ยามอยู่ดีกิ๋นได้ก็มายืมมาใจ๊เปิ้นนะ สตุ้งสตางค์ก็มาปั๋นเปิ้นปากมองต๊องแห้ง เวลาเปิ้นบ่สบายก้าเนี่ยมากั๋นแล้วนะ บางตี้บางแห่งปู้นนะ แล้วก็คนตี้เปิ้นต๋ายไปแล้ว เปิ้นบ่ฮับฮู้แม้แต่เอาเงินหมื่นเงินแสน เข้าของเงินคำ เอาเงินเอาทองเป๋นหมื่นเป๋นแสนมาหื้อ คนตี้เปิ้นต๋ายก็บ่ยินดีจืนสู่เนาะ บ่ยินดี ยามอยู่ดีกิ๋นดาย เจ็บป่วยเมื่อยไข้ก็บ่ได้ไปแอ่วหากั๋น เมินเวลา กั๋นไปโฮงยาก้าเนี่ย ลูกหลานมาแอ่วหาก็เหมือนยาติ๊บยาอินเนาะ ขึ้นสวรรค์ชั้นฟ้า เปิ้นมาแอ่วมาใจ้ก็ โอ้ ดีอกดีใจ๋ ลูกหลานกิ๋นข้าวกับน้ำพริกก็ ผักลวกก็ลำอยู่อี้เนาะ ดังมีกำว่า ปบปะกั๋นยามปิ๋น ได้หันน้ำใจ๋ ปบปะกั๋นยามต๋าย ได้หันน้ำต๋า แต่กั๋นเนาะ ป้อแม่ศรัทธา ป้อออกแม่ออกศรัทธาสาธุชนตังหลายเนาะ ก็เมื่อว่าได้ฟังเตสน์ฟังธรรม เข้าลักษณะข้อสังเกตเปรียบเทียบข้อคิด เป๋นข้อคิดนะญาติโยม ฟังแล้วก็เก็บไปพินิจพิจารณาเนาะ โดยพิจารณาตนเองนะ ว่า บ่ใจ้ว่าไปงานศพเนี่ย ไปอู้กั๋นเน่ เปิ้นเตสน์เปิ้นสังก็บ่ได้ข้อคิดหยังสักอย่างนะ ได้พิจารณาตนเองว่าต๋ายไปแล้ว ใส่เสื้อใส่ผ้าก็ใส่ชุดดำ อันนี้ข้อสังเกตเหมือนกั๋นเนี่ย เปิ้นไว้ตุ๊กข์นะศรัทธาเนาะ ใส่ชุดสีขาว สีแดง สีลายก็บ่ปึงอะเนาะ ก็ไว้ตุ๊กข์หื้อกับคนต๋าย โดยเฉพาะก็วงศาคณาญาติหรือคนตี้ฮัก โลกิยชนได้สมมุติขึ้นเองนะ ความจริงนี่คนต๋ายไปเนี่ยก็หมดตุ๊กข์แล้ว คนตี้ยังบ่ต๋ายอย่างเฮาต้านตังหลายเนี่ยก็ยังแบกภาระตุ๊กข์ไว้อยู่นะ ก๋านเกิด ก๋านแก่ชรา คือขันธ์ห้านี่ ก็เป๋นตุ๊กข์แล้ว พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า สังขารา ปรมา ตุ๊กขา คือสังขารตังหลายนี่เป๋นตุ๊กข์อะนะ เป๋นตุ๊กข์ ก๋านใส่ชุดดำก็เปียงกิริยาเปลือกนอกนะ ทำต๋ามสมัยนิยม ว่าตุ๊กข์โศกเศร้ากับเจ้าภาพเต้าอั้นเน่อ นะ ก็ลองไปใส่ชุดอื่นมาก็เป๋นแกะดำเนาะ เนาะ เปิ้นใส่ชุดขาวชุดดำอะ งานขาวดำเนาะ ตรงกั๋นข้ามว่าบางตี้บางแห่งนี่ศรัทธาญาติโยมตังหลาย เปิ้นมีฉลองงานผีต๋ายวะนะ มีก๋าน มีเป๋นตี้รื่นเริงวะนะ มันมีเป๋นตังตี้นะศรัทธา ตี้เขาว่า พร่ำพองเนี่ย โอ้ คนตี้ต๋ายมันอะ ตั๋วเอ๋ย มันโหม มันโหมหยัง มันโหมดนตรี โหมมันดุริยะดนตรี เอาดนตรีมาแสดงกั๋นวะ ดนตรีมาแสดง เรียกว่ามรณะคอนเสิร์ต คืนโหมก็หลิ้นดนตรีกั๋น เหมือนกับแสดงความยินดีต่อผู้ตี้ต๋ายไปฉะนั้น อี้วะนะ ตางตี้ถูกก็ควรตี้จะไว้ตุ๊กข์แล้วก็นะ เป๋นจิตใจ๋ เปิ้นว่าด้วยจิตใจ๋รำลึกนึกเถิงกำสอนพระพุทธเจ้า เปิ้นบอกว่าก๋านเกิด ก๋านแก่ ก๋านเจ็บ ก๋านต๋าย ก๋านความพลัดพรากจากสิ่งตี้เฮาฮัก บ่านึ่งบ่เตี้ยงแต๊แน่นอนเนาะ แล้วก็เตื๋อนตั๋วเก่า ว่าเหตุก๋ารณ์เช่นนี้เนี่ย วันใดวันนึ่งนะ ก็จะเกิดขึ้นกับเฮา แล้วก็คนทุกคนก็หนีบ่ป๊น อาจจะได้รีบประกอบกรรมดี สร้างบุญสร้างกุศลนะ ในเมื่อตี้ว่าเฮายังมีลมหายใจ๋อยู่นะ ในตี้สุดแห่งก๋านแสดงธรรม โอ้ จะจบแล้วนะโยมเนาะ ในตี้สุดแห่งก๋านแสดงธรรมก็ขออำนาจคุณพระแก้วเจ้าตังสาม อันมีพระพุทธ พระธรรม พระสงฆ์ บุญกุศลของศรัทธาญาติโยมจงได้ปกปักฮักษาป๊นจากโรคาภัย พยาธิโรคาภัย มีอายุ วรรณะ สุขะ พละ ทุกทิพาราติกาล ตุ๊ลุงแสดงพระธรรมเทศนาแบบบรรยายมาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปลง เอาละ จบลงไปเน่อลงเน่อ ธรรมบรรยายปะ ผ้าโตบผ้าห่ม ผ้าห่มปูมเมื่อใก้แจ้ง แล้วก็ปะจิ๊นแห้งเมื่อว่าเขียวมีแล้วเนี่ย มันก็ตรงกั๋นอย่างว่า เฮาจะไปวัดยามเมื่อเฮาเฒ่าเฮาแก่ จะไปฮักป้อฮักแม่ เมื่อว่าอี่ป้ออี่แม่บ่มีแล้วอี้นะเนาะ ศรัทธาญาติโยมตังหลาย เอ้า ต่อไปตุ๊ลุงก็จะปันปอนนี่กั๋นเน่อ ป้อดมแม่เทียมวันเน่อ พร้อมครอบครัว ตลอดเถิงคณะของเปิ้น ป้อสาอิง แม่สาครก็ดี แม่จันเรือนใส แม่เดือนเพ็ญ แม่อำมาลา ป้อตานเขาเน่อ แล้วก็มีแม่อำมาลาเนาะ แถมซองนึ่ง แล้วก็มีป้ออ้ายยานะเน่อ บ้านตาดเหมย ตำบลเทพสถิต ดอยสะเก็ดนะ เดี๋ยวตุ๊ลุงหลีวิทยุนะ สแตนบายไว้ มันจะดังแฮง เสียงมันจะซ้อน ไอ้แก่นว่า ตุ๊ไปเปิดสแตนบายดังนะ ไปตุ๊ลุงนะ ไอ้แก่นเปิ้นจะบอกก็เลยจ๋ำไว้ แก่นศักดิ์ เอาปอนนี่กั๋นเน่อ ตึงหลวงตึงหลายเนาะ ศรัทธา เอาปอนธรรมนี่กั๋นเน่อ ก็เดี๋ยวเฮาก็มาว่ากั๋นแถมใหม่เนาะ ยะถา วาริวหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอา ป้อเลี้ยงณรงค์ ดำคุณเนาะ แสดงธรรมสุดวาสาเนาะ จบลงไป ศรัทธาญาติโยมนะ ในรายก๋านตุ๊ลุงก็บ่ปะติดปะต่อกั๋นสักใด กึ๊ดใจ๋ใดก็ว่าไปเนาะ ศรัทธาเนาะ กึ๊ดใจ๋ไหนใดก็ว่าไป เอานี่มาว่าแถมแล้ว ปัจจัยกระต่ายตื่นตูมนะ อันนี้เรื่องนิทาน กุติทูสกะ กุติทูสกะชาดก วานรอันธพาล เจ้านี่ อันนั้นเนี่ยเป๋นอันดาบสเนาะ อันดาบส มีศีลมีธรรม แถมเรื่องนึ่งก็คือ วานรอันธพาลนี่เป๋นจาใด ก็ลองฟังบ่เน่อศรัทธานะ บ่ใจ้ว่าเล่านิทาน อี่แม่เขาจะเป๋นอะน้อยนะ นี่นะ นิทานก่อนนอนตะคืนนี่ก็ต้านพระครูก็ว่าม่วนเหมือนกั๋น โอ้โธ่ มีคติเตือนอกเตือนใจ๋ ตุ๊ลุงก็พยายามตี้จะว่าหื้อมันเข้าใจ๋ง่ายอย่างเปิ้นนั่นน่ะนะ แต่ตุ๊ลุงพยายามปึก ก็ค่อยว่าไป อ่ะเนาะ ฟังนิทานคนเฒ่าเล่า ก่อน ณ เชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกเรื่องนี้เปื้อแก้เหตุตี้พระภิกษุรูปนึ่ง ไปเผาศาลาของพระกัสสปะนะ เพราะว่าโกรธตี้ถูกติเตียนเนี่ย ความว่าในอดีตนะ พระตถาคตของเฮาเนี่ยเสวยพระชาติเป๋นนกขมิ้น แน่ เปิ้นเป๋นมาหมดนะ พระพุทธเจ้าของเฮาเนี่ย เสวยพระชาติเป๋นนกขมิ้น ทำรังอาศัยอยู่ตี้ในหิมวันตประเทศ ครั้งนั้นฝนตกอ่ะ ปะโถ ฝนตกหนัก 7 วัน 7 คืน ติดต่อกั๋นหลายมื้อหลายวันนี่นะ สัตว์ป่าตังหลายต่างก็ต้องทนกับความเหน็บหนาว ความหนาวเหน็บ บ่กิ๋นนะ บ่เป๋นอันว่าทำมาหากิ๋นน่ะ มันฝนตกอ่ะนะ ฝนตกก่อนนะ แจ้มให้ดีนะลุงเนาะ ลุงหอลุงเฮือนบ่ได้นะ เพราะหยัง มันจะตาว มันเป๋นขี้ไคขู่หมดแหละลุง 3 วัน 7 วันฝนบ่เอิ้นนะ บ่าเดี่ยวนี้มันยังเป๋นอย่างอั้นนะ ตกหยอกๆ ย้อยๆ นี่กั๋วมันเส้ง เพราะว่าฝนตกมาหลายวันก็หนาวเหน็บเนาะ แต่นกขมิ้นนั้นนะ เปิ้นทำฮังไว้อย่างแน่นหนาเน่อ จึงบ่ได้เดือดร้อน ฮับความเดือดร้อนอันใดแต่อย่างใดเน่อ เปิ้นทำรังไว้แน่นหนา เปิ้นคัก เปิ้นหมั่น เปิ้นแป๋งตี้อยู่ตี้หลับตี้นอนอย่างดีนะ และมีอยู่หั้นวันนึ่งเน่อ วานอนก็คือตระกูลลิงวอกนี่นะ วานอนนี่เป๋นลิง เป๋นวานอนอันธพาล มาขอหลบฝนอยู่ตวยวะนะ นกขมิ้นก็จึงฮ้องถามไปว่า ทำไม ทำไม วานอนทำไมถึงบ่แป๋งตี้อยู่ตี้อาศัย วานอนนะก็จึงตอบไปว่า ก็เพราะว่าตนเองนี่นะ ข้าพเจ้าเนี่ยเพียงแต่สนุกสนานหลิ้นไปเป๋นวันๆๆ เนี่ย บ่กึ๊ดตึงเรื่องตังหน้าเหมือนกั๋นเนาะ นกขมิ้นได้ยินดังนั้นแล้วก็จึงบอกหื้อวานอนทิ้งนิสัยเดิมๆ เฮเน่อ ตี้มันบ่ดีนะ ทิ้งนิสัยเดิมๆ เฮ แล้วก็แนะนำวิธีตี้จะสร้างตี้อยู่ตี้อาศัยนะ วานอนเนี่ยเปิ้นแนะนำดีแต๊ๆ เนี่ย ก็บ่ยินดีดังตี้เปิ้นแนะนำ ก็เกิดความโตสะ กึ๊ดอยู่ในใจ๋ว่า เพราะเจ้านกขมิ้นนี่อาศัยอยู่ในฮัง อยู่อย่างสุขสบายนะ จึงมาต่อว่าเฮาเช่นนี้ เฮาก็มีความโขดความเกลียด จึงปีนขึ้นต้นไม้ไปวะ ไปเถิงตี้ฮังนกนั่นเอง ก็ไปทำลายฮังนกขมิ้นจ๋นพินาศย่อยยับ แล้วก็หลบหนีไป นี่ ลิงอันธพาล วานอนเนาะ ในกาลต่อมา วานอนนั่นก็คือพระภิกษุผู้เผากุฏิในกาลบัดนี้แหละ นี่ ไปเผากุฏิพระมหากัสสปะน่ะ เกิดมาเป๋นลิงได้มา แล้วก็ส่วนนกขมิ้นนั้นก็คือองค์พระตถาคต ข้อคิดเรื่องนี้เปิ้นบอกว่า เอ้ย นรงค์เน่อ ก่อนตี้จะแนะนำ จะสั่งสอนผู้ใด ควรผ่อหื้อรอบคอบก่อนว่าสมควรแนะนำหรือไม่ คนอันธพาลมันตึงบ่ยอมกำแนะนำหยังสักอย่าง ใผสอนตึงบ่ได้ อันธพาลนี่นะ ขึ้นจื้อว่าอันธพาลนี่บ่ดีสักอย่างเลยเนาะ จบลงไปเน่อ ศรัทธา เอาละ ต๋อนนี้ไปตุ๊ลุงก็ขอประกาศข่าวสารงานบุญครูบาอาจ๋ารย์กั๋นเน่อ ประกาศข่าวสารงานบุญแต่ละวัดแต่ละวาก็ดีนะ ตี้เปิ้นได้ขอประกาศมาเนาะ ก็จะไปลืมเน่อ วันตี้ 16 กันยาเนาะ อันนี้งานส่วนรวมของเฮาตังหลาย ตึงสองจังหวัดนี่ เปิ้นจะมีงานตานข้าวสลากภัตตาหาร ตี้ม่อนพระศรีสองเมือง ก็เกียมไว้คนละสองก๋วย แน่ ก๋วยนึ่งก็เอาไปเกณฑ์ตี้พระธาตุ เข้าพระธาตุเนาะ เป๋นกองทุนพระธาตุ ก้าน้ำก้าไฟ แถมก๋วยนึ่งเฮาก็ไปเอาบัตรเอาเบอร์ เปิดตี้จะออกบัตรออกเบอร์จะตกตังใด พระน้อยขะโยม พระน้อยตุ๊เจ้าตังใดน่ะเนาะ ในวันตี้ 16 เน่อ ศรัทธาเน่อ 16 เสาร์หน้าเนี่ยนะ บ่ใจ้เสาร์พูกหื้อ บ่ใจ้เสาร์หน้า เสาร์ในเนี่ย ก็ปากั๋นไปโฮมกิ๋นโฮมตาน ใผจะตานขันข้าวขันน้ำ ตานน้ำตานธรรม ไปหานายกวงนายลาว นางแก้วก็ดีเนาะ ก็เจิญกั๋นได้เน่อ หรือว่าใผจะไปถวายภัตตาหารเพลก็ดีนะ แล้วก็จะมีตุ้นก๋วยแถมสองตุ้นนะ ตี้เปิ้นจะได้อุทิศแผ่กุศลนะ บุญติดต๋ามไปหาจิตตะดวงวิญญาณอันบริสุทธิ์ของพระเดชพระคุณพระเทพวิสุทธิคุณนะ แล้วก็พระเดชพระคุณท่านเจ้าคุณ ท่านอาจ๋ารย์มหาศัพท์เนาะ เจ้าคุณมหาศัพท์ สองท่านเนี่ยเปิ้นเป๋นผู้ริเริ่มเนาะ ก๋านแป๋งดอยนางแก้ว ก็สร้างม่อนดอยนางแก้วนี่นะ ศรัทธา เฮาจะไปปักยอดแถมกำนึ่งนี่นะ ในวันตี้ 16 เน่อ ศรัทธาเน่อ นะ แต่ตุ๊ลุงเขานี่เปิ้นว่า มันจะไปนอนตั้งแต่วันตี้ 15 สัตตหกรณียังไปเนาะ อย่าลืมเน่อ จะมีเตสน์น้ำเตสน์ธรรม ว่าตุ๊ลุงก็เตสน์ไปกำว่าตุ๊ลุงเฒ่า วันนั้นไปฟังพระน้อยเตสน์เนี่ย อานิสงส์สลากภัต แล้วก็เปิ้นจะมีโอกาสเว้นตานตวยเนาะ วันตี้ 16 เน่อ เป๋นงานส่วนรวมนะ ไปกิ๋นไปตานรวมกั๋นเนาะ ตี้ม่อนพระศรีสองเมืองนะ เอา งานต่อไปวันตี้ 23 กันยา 66 เนี่ย ตางวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมของหลวงพ่อต้านพระครูโชติสุวรรณสอน ศิษย์กตัญญู เจ้าอาวาส พร้อมด้วยคณะศรัทธา วัดศาลาทุกหอหลังคาเฮือน เปิ้นจะมีก๋านทำบุญทักษิณานุปทานอุทิศถวาย แด่ครูบาต้านเจ้าอินตา กตปุญโญเน่อ พระครูพิพิธปุญญาภิรัตน์ ก็ในวันตี้ 23 นะ จะมีก๋านฟังเตสน์ฟังธรรมนะ องค์เตสน์นั้นได้รับความเมตตาจากต้านพระอาจารย์ดนัย นันทธรรมิโก จากจัง อำเภอดอยสะเก็ด เปิ้นจะเตสน์ธรรมมหาจารย์เวสสันดรชาดกกัณฑ์ตี้ 5 คือกัณฑ์ชูชกหรือกัณฑ์จูจกเน่อ โอ้โต โมนเน่อ ศรัทธาเน่อ เจ้าภาพได้รับความอนุเคราะห์จากคุณโยมนันทิรา รัจจิระจรัสนะ หรือว่าพี่แหม่ม แล้วก็คุณสุดาพร จิรธีกุล พี่กุ้ง บ้านลำซำ บ้านลำจันทน์ พร้อมโดยคณะศรัทธาวัดศาลากู้หอหลังคาเฮือนเน่อ วันตี้ 23 นะ ก็ไปโฮมกิ๋นโฮมตานกั๋นเน่อ คณะแห่ก็สลีตุ่นเฮอ เทพประสิทธิ์ ครูบอยเนาะ นี่ก็ป้อบุญยง บุญเรือง ฝากประกาศมาเน่อ แล้วทำงานนึ่งนี่ ศรัทธาญาติโยมตังหลายเนาะ ในวันตี้ 22 วันตี้ 22 วัดพุทธนิมิตนะ พุทธนิมิตนี่ก็ตั้งอยู่ตำบลสบเตี๊ยะ อำเภอจอมตอง เปิ้นก็จะมีงานทำบุญอายุวัฒนมงคล 7 รอบ 84 ปี๋ ในเมตตาบารมีธรรม หลวงป้อพระครูอินทญาณรังสี หลวงปู่ครูบามาเน่อ แล้วก็จะได้ฉลองสมณศักดิ์พัดยศ พระครูสัญญาบัตรที่ปรึกษาเจ้าคณะอำเภอชั้นพิเศษ ทปจอชพ นี่เปิ้นวงเล็บนะ ณ ตี้วัดพุทธนิมิตเน่อ ตำบลสบเตี๊ยะ อำเภอจอมตอง จะมีสองช่วงสองภาค ภาคเจ๊าจะมีสืบจะต๋าโลงเน่อ แล้วก็แสดงมุทิตาจิตกับหลวงป้อตวยนะ จะมีสืบจะต๋าโลง แล้วเปิ้นจะตานผ้าป่าสร้างหอธรรมตี้ยังสร้างบ่แล้วเตื้อนะ เอาผ้าป่า มีผ้าป่าก็ศรัทธาญาติโยม ก็แป๋งไปสองซอง มุทิตาจิตได้ซองนึ่ง แล้วก็ตอดผ้าป่าอีกซองนึ่งก็ได้เน่อ ในวันตี้ 22 เน่อศรัทธา วันศุกร์ตี้ 22 กันยายน นี่ เดือนกันยาเนี่ยนะ 22 เน่อ แล้วภาคต๋อนบ่ายเปิ้นจะทักษิณาอุทิศบุญกุศลแด่บูรพาจารย์ บูรพาจารย์เน่อ มีวันคำบ้านเตาะนะ ตี้วัดพุทธนิมิต ในเมตตาบารมีธรรมหลวงป้อเน่อ ไปกิ๋นไปตาน ไปร่วมกิ๋นร่วมตานตวยกั๋นนะ อ้าว แล้วก็แถมงานนึ่งนี่ ศรัทธาญาติโยมตังหลาย ก็หน่วยอบรมประชาชนประจำตำบลแม่โป่ง อำเภอดอยสะเก็ดนะ เปิ้นจะมีก๋านจัดทำบุญ จัดทำบุญหยัง ฟังเตสน์ฟังธรรม ธรรมสัญจรบวรร่วมใจ ณ ตี้วัดป่าไผ่บ่อทองเน่อ วันเสาร์ตี้ 9 กันยา วันพูกวันฮือแล้วกั๋นเนี่ย วันเสาร์ตี้ 9 กันยายนนะ เวลาก็ 13.00 น. บ่ายโมงเน่อ ณ บริเวณนะ ลานธรรม ลานสงบ วัดป่าไผ่บ่อทองเน่อ ไปฟังเตสน์ฟังธรรม แสดงธรรมโดยท่านพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญเน่อ อาจารย์สมเพชร ปัญญาโน ฝากประกาศมาเนาะ ไปร่วมฟังเตสน์ฟังธรรมตวยกั๋นเน่อ คณะสงฆ์เฮานะ แล้วก็ในวันตี้ 24 ถึง 29 ก็มีงานสลากเน่อ สลากย้อมปี้น้องจาวยองนะ ตี้วัดพระธาตุหริภุญชัย หนึ่งเดียวในโลก ประกาศไปหน่อยเนาะ หนึ่งเดียวในโลกนะ ปะโต้ ไปผ่ออลังการงานสร้าง ตี้วัดพระธาตุหริภุญชัย มีซอด้วยนะ ฟัง ไปแอ่วกั๋นเน่อ วันตี้ 11 ตุลาก็งานสลากภัตตาหารตี้วัดพระพุทธบาทตากผ้า ตำบลมะกอก อำเภอป่าซาง 11 ตุลาเนาะ ปู๊นก็ ตุลาปู๊นก่อนนะ 17 กันยาก็ถวายสังฆทานตี้วัดพระธาตุดอยหล่อ 24 กันยาก็สลากภัตตาหารตี้วัดหนองผาขาว ตำบลน้ำดิบ อำเภอป่าซางเน่อ อาจ๋ารย์พระครูสถิตสารคุณ เจ้าคณะตำบล เปิ้นอนุรักษ์ฮักษาว่า 3 ปี๋นะ จะจัดหื้อเตื้อ กั๋วลูกหลานลืม แน่ กั๋วศรัทธาได้ลืมนะ 3 ปี๋จะจัดหื้อเตื้อนึ่งเนาะ ปี้น้องศรัทธาละแวกใก้เคียงเนาะ สองฝั่งปิงก็ไปกิ๋นไปตานตวยกั๋นเน่อ วัดหนองผาขาว ใผใค่หันพระพุทธรูปอายุ 100 ปี๋นะ แล้วก็วิหารสองแจ้น แล้วก็ปุตโตลานธรรมลานวัดเปิ้นนี่ เปิ้นปลูกดอกไม้ดอกโด่งเปิ้น ลื่นลม ร่มรื่นดีนะ เป๋นลมปนียสถานตี้วัดหนองผาขาวเน่อ วันตี้ 24 กันยา สลากภัตตาหาร ตึงคณะสงฆ์ ตึงตำบลนะ 24 เหมือนกั๋นเน่อ สลากภัตตาหารตี้วัดป่าอัมพวัน กรป. นะ โดยท่านอาจ๋ารย์รัตภพนรินทร์โท เปิ้นจะมีสลากภัตตาหาร 24 เหมือนกั๋นเน่อ งานต่อไปนะ ศรัทธาญาติโยมตังหลาย ประกาศไปแล้วเหรอ แล้วก็อันนี้ งานอันนี้ก็ไก๋อยู่นะ ศรัทธาญาติโยมตังหลาย เจิญโฮมทำบุญในงานออกเมรุพระราชทานเพลิงศพนะ ในก๋านบำเพ็ญ นะ พิธีบำเพ็ญกุศลศพ ออกเมรุพระราชทานเพลิงศพนะ ในพระเดชพระคุณพระครูพิพิธปุญญาภิรัตน์ หลวงปู่ครูบาเจ้าอินตา กตปุญโญ เน่อ อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่ อดีตเจ้าอาวาสวัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ ก็ในระหว่างวันตี้ 20 ถึง 24 ธันวา ป๋ายปี๋ปู้นนะลุงเนาะ ก็ยังไก๋อยู่นะ วันตี้ 20 นั้นก็เปิ้นจะได้อังคาราธนายังสรีระร่างอันไร้ดวงวิญญาณของหลวงปู่ครูบาเจ้า ขึ้นสู่นอนปราสาทเมรุไม้นกหัสดีลิงค์เน่อ แล้วก็จะทำบุญไปกู้คืนกู้คืน มีสวดพระอภิธรรม ฟังเตสน์ฟังธรรม คืนแรกวันตี้ 20 คืนตี้ 20 นั้นก็ในเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรมนะ เจ้าอาวาสวัดปากตางเจริญ จะได้ไปแสดงธรรมเป๋นวันแรก คืนแรกเนาะ คืนเปิดงาน ก็ศรัทธาก็ไปกั๋นตึงวัน เมื่อวานก็ไป เมื่อคืนก็ไป ไปปู๋จาผ้าปังสุกุลก็ดี โลไม้เงิน โลไม้คำ เปิ้นจะมีตึงวันเนี่ย ปอยล้อนะศรัทธา 10 ปอย 20 ปอยนี่มันเต้าปอยล้อนะ ปอยล้อนี่คนนักคนหลายเน่อ ศรัทธาญาติโยมตังหลาย ก็ไปโฮมกิ๋นโฮมตาน โฮมกั๋นจักกั๋นหลาก ปราสาทสร้อยเวชยนต์วิมานทองของครูบาเจ้าไปสู่ปราสาท เริ่มตั้งแต่วันตี้ 20 ถึงวันตี้ 24 24 นี่เป๋นวันพระราชทานเพลิงศพเน่อ อันนี้ตางเมตตาบารมีธรรมหลวงป้อพระครูโชติสุวรรณสอนนี่ เปิ้นจะมีก๋านทำบุญตึงวันอะนะ ตั้งแต่วันตี้ 20 ถึง 24 ก็วันไหน 30 ตุ๋น 30 ตุ๋น ตุ๊เจ้ารวมกั๋นแล้ว 100 ป๋าย 100 ป๋ายกั๋นเน่อ ศรัทธาเน่อ ก๋างวีก๋างวันก็ไป ใผจะไปเปิดโฮงตาน ใผจะไปฮับสังติดต่อได้เน่อ ตางปี้หนานโหน่งเขาก็ดี ป้อบุญยงเขาก็ดี หลวงพ่อก็ดี ติดต่อสอบถามกั๋นได้เนี่ย จะไปเล่งเพลก้านี่ ความจริงวัดศาลานี่ตุ๊ลุงเกยไปนะ อู้ย วัดเปิ้นสะอาดเน่อ เป๋นสัดเป๋นส่วนจะดี งานศพงานสากเปิ้นเอาไปไว้ตี้วัดหั้นหมดอะ ศรัทธา บ่ว่าเป๋นศพฝรั่งมังคลา ต่างถิ่นต่างแดน ญี่ปุ่นก้านี่เอามาหั้นหมดอะนะ หลวงพ่อเปิ้นมีความเมตตาสูง เผยแผ่ สืบทอดจากครูบาเจ้าอินตาเน่อ อันนี้ก็วัดเปิ้น เปิ้นหลวงพ่อโชติสุวรรณสอนนี่ หลวงพ่อทองคำนี่นะ ตุ๊ลุงสัมผัสกับเปิ้นนี่มีความสุขเน่อ เปิ้นบ่ถือเนื้อถือตั๋ว เป๋นกั๋นเอง อู้เฮาแบบตุ๊ลูกตุ๊หลานอะ ศรัทธา ตุ๊ลุงชอบอย่างเงี้ย เปิ้นมาแอ่วหาตุ๊ลุงหลายเทื่อแล้วนะ เมื่อก่อนนี่ปะโต้เอาซอสก้า ฮู้ว่าตุ๊ลุงแหมกิ๋นเนาะ ทำอาหาร เอาซอสก้า เอาน้ำมันหมู เอาน้ำมันพืชก้าเนี่ย เอามาหื้อกำจัดหลายจัดหลายอะนะ ต้องขอกราบขอบคุณในเมตตาธรรมหลวงป้อพระครูโชติสุวรรณสอน มา ณ โอกาสตี้นี่เน่อเนาะ ตี้เผยแผ่ตุ๊ลูกตุ๊หลานเนาะ ว่าจะว่าอันนี้แหมกำนี่แดมแตนว่าเน่อ ศรัทธาเนาะ เดี๋ยวมันจะยาวล้ำไป เอาไว้วันพูก วันพูกนี้ก็ได้รับความอนุเคราะห์เนาะ จากอาจารย์พระครูอภิวัฒนวิกรม เปิ้นเป๋นหัวหน้าเฮา แล้วก็เป๋นผู้อำนวยการเฮา เปิ้นก็นำเรียนมาบอกหื้อตุ๊ลุงว่า ตุ๊ลุง วันศุกร์นี่ตุ๊ลุงว่าไปก่อนเน่อ เพราะว่า ตางตุ๊ปี้เก่งเปิ้นบ่พร้อมเตื้อ วันศุกร์นี่ก็ตุ๊ลุงว่าไปก่อน พรุ่งนี้อันตุ๊ลุงก็มาอยู่เน่อ พรุ่งนะ จ๋นกว่าจะสั่งพัก เอ้ย ว่าเปิ้นว่านะ จ๋นกว่าตุ๊ปี้เก่งวัดศพหานจะพร้อมนี่นะ วันพูกก็ตุ๊ลุงก็มาเข้ารายก๋าน ก็จะสอนน้ำสอนธรรมมาเตสน์มรดกธรรมตวยกะ เพราะวันพูกเป๋นวันศีลเนาะ เตสน์ธรรมเมืองกำเนาะ เออ มันปึงกับวันศีล ก็มีป้อหลวงน้อย นี่ ป้อหลวงน้อยก็ตักเข้ามาตังไลน์ ชมรมสกาย 64 ตวยนะ แม่ครูทองคำ ทิวงศ์คำ เสาหินสีบัวบานนะ แม่หลวงสายฝน จันทร์กุลนะ ปี้น้องหลายปิ้ง หนองผาขาว เปิ้นจะมีงานตานก๋วยสลากเน่อ วันตี้ 24 กันยานี่นะ หนองผาขาวถ้ามีก๋านมีงาน คุ้นติ๋มวัดติ๋มวาเน่อ โดยความเมตตาของอาจ๋ารย์พระครูสถิตสารคุณ เจ้าคณะตำบลเฮานะ เปิ้นมีศีลาจารวัตรดีงดงามนะ มนุษยสัมพันธ์ดี ก็ออกรายก๋านน่ะนะ สะนะ เอิ้นไปตางอาจ๋ารย์ชัยทองขันตวยเน่อ ป้อครูเก่า อันแล้วก็ไอ้บรรจง กันทวงศ์ อันนี้น้ำดิบเน่อเน่อ กราบไหว้สาตุ๊ลุงเน่อ ฟังเพลงเก่าม่วนดี กุหลาบเวียงผิง แม่อำพรนะ แม่แดงอำพรก็จังฟ้อน ไปลืมเน่อ ไปฟ้อนเน่อ ฟ้อนปู๋จาหลวงปู่ครูบามาเฮาตวยนะ แม่ครูเพลินพิศ ทิพย์พฤกษ์ จากบ้านแป้น ก็คงจะไปอยู่เนาะ 16 นี่นะ แม่ครูลาวัลย์ กุยคำ ก็ดี ปากั๋นไปเน่อ เปิ้นไปตวยกั๋น ไปกิ๋นสลาก โอ้ ป้อเล้งณรงค์ กิตติวงศ์เน่อ สาธุครับ ตุ๊ลุงฟังอยู่เน่อ อันนี้อยู่ปู๊น บ้านนั้นแสนตุ่นมือนะ เจ้าของก๋านเตสน์ สุดว่าสายดู นิกรชายน้อยนะ อันนี้ก็อยู่หนองหล่องนะ ฟังเพลงบ่าเก่าม่วนดีครับ แม่ครูเกษณีก็ฟังอยู่ แม่สิรินทิพย์ บุญเลิศ ฟังอยู่จากกรุงเทพฯ ปู๊นเน่อ ขอบคุณเน่อ แล้วก็โยมยุพิน หอมมาลา ปิ่นน้อยนี่จากแม่หยวกเน่อ แม่หยวกดอกกลางเวียงเจียงใหม่ หน้าศาลากลางฟังอยู่ อันนี้ปี้น้องจากโบกก้างสันก๋ำแปงก็ฟังอยู่เน่อ โยมกรกมล อันนี้ฟังจากดอยน้อยพัฒนา หนองหานสันทรายนะ ฟังตั้งแต่เพลงมาแล้ว เอ้ยดอก ยุวไลย ยุวไลยก็ฟังอยู่เนาะ จากโบกก้างสันก๋ำแปง เอ้ย ก็บอกตี้อยู่พิกัดตวย โบกก้างสันก๋ำแปง โอ้ ในเมตตาธรรมเน่อ อาจ๋ารย์พระครูสุจินต์ ธรรมานุวัฒน์ ตุ๊ปี้ชาเน่อ เจ้าคณะตำบลม่วงน้อย อำเภอป่าซาง วัดป่าตาลนะ ไหว้สาตุ๊ปี้นะครับเน่อ เอิ้นไปตางอาจ๋ารย์พระครูสุทัศน์ กันทวังค์ นะ ป้อจ๋ารย์เฮานะ แล้วก็แม่สุทัศน์ ดีมูล แสนพรหม ทุ่งปี๊ เนี่ย ก็ฟังอยู่ ก็เอิ้นไปตางปู๊นเนาะ ไปกั๋นหลายตี้หลายตาง ก็ขออนุโมทนาตี้เปิ้นตักมันมาตังหลาย ได้ฟังน้ำฟังธรรมกั๋นไป วันพูกก็จะสอนธรรมปื๊นเมือง มันสมกับวันศีลเนาะ พูกนี้ก็จะได้ฮ้องกั๋นลุกปลุกกั๋นตื่น วันศีลวันพระพูกนะ อันนั้นก็วันนี้ก็ศรัทธาญาติโยมตังหลาย เป๋นวันพฤหัสบดี จบจากตุ๊ลุงแล้วก็ต้านพระครูอภิวัฒนวิกรมก็จะเข้ารายก๋านแถมเนาะ วันพัด แล้วก็วันศุกร์ วันปุธแล้วก็วันพัดเนาะ สายแรกเข้ามาแล้วนี่ ตันใดหมดเน่อ เจริญปอน เจ้า กราบไหว้สาเจ้า เซาแล้วมันได้ต่อวันตำนานตานสลากเนาะ ไอ้มุทิตา คือพระธรรมเสนาบดี โดยสิทธิวินัยเจ้า วันนี้ต่อนะเจ้า ละอ่อนเจ้าคุณตีตานั้น ได้ใส่บาตรอยู่วันนั้นนะเจ้า แล้วก็มากึ๊ดจักได้กุศล เฮาต้องทำบุญอยู่ต๋นตี้เฒ่า แล้วมาลูกั๋นจักตานห่อข้าว ต๋นตี้เฒ่าเหลือเปิ้น ตกลงบ่ได้กับใจ๋เหลือเกิน กึ๊ดใจ๋อยู่เมิน ตกลงกั๋นได้ ละอ่อนเจ็ดคนไปเอากาบไม้ เขียนจื้อโตใส่ลงไป ถ้าตัดจื้อใผหื้อได้ถวาย ถ้าตัดรูปใดถวายรูปนั้น เลยเป๋นต๋ำนานตานสลากกั๋นตั้งแต่ก่อนอั้นมาเมิน สมัยบ่าเดี่ยวมันโมนเหลือเกิน เจ้าเณรเดินต๋ำกั๋นลุ่มๆ บางวัดบางวาปาหื้อกัดกลุ่ม มีสลากโจกเนินนาย บางครอบครัวนั้นเงินบ่มีหลาย สลากบ่ได้ก็อายผู้เจ้า ตั้งต้นเอาไว้ 4:09 สลากจุกเจ้าเนื้อเฮา เอาก็ต่อแหมนะเจ้า กำยองวันละกำนะเจ้า ตี้ตุ๊ลุงว่า แหมกิ๋นนะเจ้า ภาษาไทยแปลว่าทำกับข้าวเจ้า ไหว้สาเจ้า บางพ่องเปิ้นจะหัวแหมกิ๋นนี่เป๋นอะหยังตุ๊ลุงอะนะ ก็ทำอาหารนั่นแหละ เจริญปอน ฮับสายแล้วเนาะ ฮับสายแล้วนะเจ้า เออ อุ้ยนงนะเจ้า เออ ยินดีอุ้ยนงเน่อ เออ น่ากะ อันโทรมาบ่ได้หื้อโทรกลับ นั้นปิ๊กสักเตื้อ อะ ว่ามันเป๋นหยัง อันนี้เจ้าอู้เรื่องปี๋ใหม่ตึงวันของแม่เนี่ย ก่ำลังทำก็อยู่แล้วเนาะ ปี๋ใหม่ตึงวันน่ะ เมื่อก่อนเนี่ยมันมีปี๋ใหม่ แล้วก็ใจ๊แฮมค่ำ วัน 13 ค่ำมีว่าแม่สุโขทัยเนี่ย เป๋นเมืองหลวง ก็หื้อใจ๊ 1 เดือนอ้ายพรรษา พ.ศ. อย่างมันนี่นะ อันแม่เจ้าอู้ออกรายก๋านมันก็จะยาวเนาะ อันถ้าอย่างใดเนี่ย จะขออู้ตุ๊ลุง อันฟังตึงวันอยู่ตึงวัน เออ ตี้ผู้เฒ่า ยินดี 85 เขาฮู้เนาะ แล้วก็ถ้าอย่างใดขออู้หลังไมค์กำเนาะ ก็เดี๋ยวได้อู้หลังไมค์เนาะ ได้นะเจ้า สาธุ สาธุ อุ้ยนงเนาะ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง วันนี้ก็มีบุญแถมวันนะเน้อ ตื่นขึ้นมา ก็ได้ไหว้พระ ฟังธรรม ฟังนิทานได้ปอนกับตุ๊ลุงกับเจ้านะเน้อ แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนนะตุ๊ลุง ติดต๋ามตลอดเน้อเจ้า ตุ๊ลุงเจ้า ยินดีแม่สุแก้วเน้อ เจ้า กราบไหว้สานะตุ๊ลุง สาธุ สาธุ สาธุเจ้า ศิลาพร ศรีเตี้ยเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ แม่ศรีทร หนองบัว เจ้า สมุทรปราการ วันนี้ได้ฟังเพลงด้วยเน้อ วันนี้นะ เออ มีเพลงด้วย เจ้า ฟังเพลงตุ๊ลุงด้วยจ้ะ เออ ฟังเพลงบ่าเก่าเนาะ เจ้า ฟัง เจนนี่เน้อ พระบาทอุดม อนุโมทนาเน้อ เจ้า สา ธุ เจ้า ไหว้สาเจ้า 0899556506 โอ้ สามเณรเอาลังนิมนต์เลยครับ ครับผม กราบไหว้สาครับหลวงลุง ก็ เออ เนาะ เป๋นลิง ก็ไปเปิ้นบอกหื้อ ก็ไปเผา เอาไปทำลายของเปิ้น พอมาเป๋นตุ๊เจ้า เกิดมาเป๋นคนแล้ว ได้เป๋นเหมือนตุ๊เจ้าปู้น ไปเผากุฏิเปิ้นแถม อ้าว ก็ตึงบ่ฮู้จะว่าอย่างใดแต๊ อันธพาล อันธพาล มันก็มีตังยุคไหนยุคเบาแล้วเนาะครับเนาะ ครับผม วันนี้ก็มาเป๋นก๋ำลังใจ๋หลวงลุงเหมือนเดิมนะครับ ขอบคุณหลายๆ เน้อ ครับ สาธุ สาธุ ครับ 0899556506 เจริญปอน กราบนมัสการเจ้า ฟังอยู่นะเจ้า แม่สุแก้วเหมือนกั๋นเน้อ ศรีโพธาราม เจ้า เออ ฟังเจ้าแล้วก็แม่เนาะ เจ้า เออ ดีครับ ชัดเจนดีเนาะ เจ้า ฝายหิน ฝนมันตกนะเจ้า โอ้ ยินดีเน้อ เจ้า จ๋ำก่อนๆ นั้นเนี่ยมีปัญหานิดหน่อยเน้อ ต๋อนเพลงออกนะ มันอินเทอร์เน็ตตุ๊ลุงมันอ่อนนะกะ 500 เนี่ย ป่อยเฮาตุ๊ลุงมา 100 นึงถึงอะ 80 ป๋าย เจริญปอน นมัสการเจ้าตุ๊ลุง ยายพร ร่องวัวแดง ชัดเจนดีเนาะ ยายพรเนาะ เจ้า ชัดเจนดีเนาะ ฟังอยู่เนาะ ฟังแต่เพลงมาละ ยินดีอะเน้อ ฟังไปติ๊กๆ สาธุ สาธุ ยายพร เจริญปอน ติดแล้ว เจ้า ลุงเจ้า เออ แม่อยู่ไหน แม่ศรีพันธ์มาโจ้นะ อนุโมทนาเน้อ แม่ศรีพันธ์ สาธุ สาธุ แม่โจ้ เจ้า มาแล้วเนาะ ม่วนดี ดีแล้ว 0899556506 828 นี่ตางใด เจริญปอน กราบไหว้สา โอ้โห 828 มาจากข้อมูลกะ หลวงพ่อมานิด แต่ว่าก็ได้ฮับลาจากต้านพระครูบรรพตศาสนกิจ นิมนต์ตุ๊เจ้าตึงแปดวัด ตึงสำนักสงฆ์เน่อ ไปจ้วยกั๋นตี้วัดป่าไผ่บ่อทองนะครับ ต้านเจ้าตังหลาย อ๋อ จ้วยอาจ๋ารย์สมเพชรจัดสถานตี้ต้อนฮับต้านพระครูอภิวัฒน์ตี้จะมาเตสนาธรรมเนาะ อบรมประชาชน ศรัทธาญาติโยมหมู่เก่าบ้านเฮาตี้ได้ฮับซอง แจกซองทำบุญบวชฟังเทศน์ฟังธรรม หื้อเอาไปฮอมตี้บ้านป้อหลวงมานพศรีอ่อนเน่อ บ่ถ้ามาเอาตี้วัด ลุงบ่อยู่วัดวันนี้ ลุงไปฮับตาน เอาไปเอาซองไปปักกั๋นตี้ปู๊น บ้านป้อหลวงมานพศรีอ่อน หมู่ตี้ 9 ป้อหลวงหมู่ตี้ 9 บ้านแม่แดง วันพูกวันฮือก็ได้ปะตึงตุ๊เจ้ายองด้วยเนาะ ได้ไหว้ได้สาตึงต้านพระครูอภิวัฒน์ตวย วันตี้ 16 ตุ๊ลุง เดี๋ยวนี้ตางสลากเนาะ ถ้าว่านางแก้วเนี่ยมันเป๋นแล้วนะ เดี๋ยวนี้เปิ้นเปิ้นว่า อุ้ย หม่อนนางแก้ว หม่อนนางแก้ว หม่อนภาษีสองเมือง โอ้ มันตังวงเล็บตังป๋ายมันแบบ อ๋อ เออ นางแก้วน้อยๆ แล้วพระธาตุเปิ้นฮ้องไปเดี๋ยวนี้เปิ้นเฒ่าฮักแก่นำน่ะ อันเดียวนางแก้วนี่นะเนาะ แม่นางแก้วนี่นะ เฮาฮ้องอุ้ยหม่อนนางแก้วไอ้บ่ แม่นางแก้ว แล้วก็อุ้ยหม่อนกวางนี่เนาะ แต่ยังแม่นาคพระโขนงไปด้วยเนี่ย เป๋นยายนาคพระโขนงแล้วเนาะ แล้วก็แต่ว่าต้องขอขอบคุณป้อทวีจากบ้านแพะป่าคาบ ตำบลป่าป้องเน่อ ตี้มาเยี่ยมเยียนตุ๊ลุง วันหน้าวันต๋าก็ขอน้อมเจิญเจริญปอนป้อทวี ได้ยินแก่เสียงตุ๊ลุงแล้วใค่หันตั๋ว แต่ว่าตุ๊ลุงก็จะทำว่าต๋าเข้ามาเยี่ยมมาใจ๊บ้านเรามาสนทนาธรรมด้วยกั๋น ก็ได้ ช่วงนี้เถิงวันตี้ 10 ปู๊นเลย ได้สักพักนะ วันนี้ก็ต้องไปจ้วยอาจ๋ารย์ วันพูกก็วัดก็เก่าเนาะ ธรรมสัญจร วันฮือวันตี้ 9 ก็หกขโยงกั๋นไปปู๊นน่ะ ขอบคุณป้อนายกเก่า ป้อนายกจรัญ ทาวนา ตี้จะเป๋นยานพาหนะ ถ้าไปดอยนางแก้วก็ต้องขอขอบคุณล่วงหน้ากับ อันปี้อ้าย ไกรสร ทาอินเน่อ ตี้จะเอายานพาหนะขึ้นไปดอยนางแก้วด้วยกั๋นเน่อ อ้าว ไหว้สาครูบาเจ้า ขอบคุณ สาธุ หลวงพ่อมานิต ถาวโร บารมีแฮง สังก๋ำแปงล้อมวัด เจริญปอน ไหว้สาครับตุ๊ลุง รับฟังอยู่ไหมครับ ป้อหนานประเสริฐเนาะ ครับ ป้อหนานประเสริฐ นาแดงน้อย จากวันนั้นนะครับ ติดต๋ามรับฟังตุ๊ลุงตลอดตั้งแต่ตุ๊ลุงน้อยครับ อ่าฮะ เทศน์กลางวันดีครับเนาะ ฟังน้ำฟังธรรม บ่ฮู้จักไก่จักเวียครับ ฟังแล้วมันอิ่มอกอิ่มใจ๋ดีครับเนาะ ฟังมีสาระประโยชน์ดีตุ๊ลุงฮะ ฟังไป ฟังไปเรื่อยๆ เนาะ ไป ครับ ฟังไปเรื่อยๆ บ่มีก๋านอันนั้นครับ ชัดเจนไหมครับเนี่ยตุ๊ลุง โอ้ ขอบคุณป้อหนานนักๆ เน่อ ครับ สาธุ โอ้ อย่างนี้ขอให้ตุ๊ลุงได้อยู่เย็นเป็นสุข อายุมั่นยืนยาว เป็นร่มโพธิ์ร่มไทรแก่ลูกแก่หลานสุขภาพต่อไปครับเน่อ เหมือนกั๋นเน่อ เหมือนกั๋น สวัสดีครับ ป้อหนานก็เหมือนกั๋นนะ ขอให้อายุมั่นยืนยาวเนาะ 120 ขวบเข้าวัสสาปินแดนนะ พูกก็ฟังแถม พูกเจ้าก็มาอยู่ เจริญปอน กราบไหว้สาครับตุ๊ลุง โอ้ มาแล้ว ปี้น้องเมืองฝาง ป้อน้อยบุญปั๋น ตี 3 มันต้องโทรงมซ้อมซ้อมสหาวิทยุแท้อะ ฟังหาตุ๊ลุงอยู่เด้อ เป๋นก๋ำลังใจ๋ตุ๊ลุงไปเด้อ เดี๋ยวนี้อันเม่นมาแล้วเนาะ อันนั่นเนาะ หน่วยน่ะ ครับ หมดแล้ว หมดแล้ว ปี๋หน้าค่อยว่ากั๋น ก็คอยอันบำรุงเก่ามันก่อนเนาะ ครับผม ขอบคุณสาธุลุงเด้อ โอ้ ขอบคุณป้อน้อยนักๆ เด้อ สาธุ ครับผม ป้อน้อยบุญปั๋นเด้อ มโนคร เสาหินฝางเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่เพ็ญว่าไปเลย ไหว้สาเจ้า แสงไฟสว่างต๋า แสงธรรมะสว่างใจ๋ สว่างต๋าได้แสงไฟ สว่างใจ๋ได้แสงธรรมเจ้า ฟังชัดเจนเรื่องจากตุ๊ลุงเด้อ โอ้ ขอบคุณแม่เพ็ญเด้อ คนสู้ชีวิตจากตาดจ้างเนาะ เจริญปอน ติดแล้ว โอ้ ป้อหนานอ้ายเนาะ มื้อเดียวได้โทรมาเลย ป้อหนานอ้าย แพะโป่ง ฟังตลอดเลย ฟังตลอดเนาะ ตลอดเลย ฝนตกเหรอลุง มันตกแล้วเหรอ ว่านะกะ เดี๋ยวนี้ เพื่อนน่ะก็ซุยๆ กำเนาะ อย่าลืมเด้อ ปะกั๋นเด้อ ปู๊นนะ ดอยนางแก้วนะ เปิดหูเปิดต๋า ลองเอาม้าดำมากั๋นเด้อ ม้าดำเปิ้นงามนะนี่ โต โตโยต้าม้าดำ เปิ้งกับเจ้าเนาะ ยินดีป้อหนานอ้ายนักๆ เด้อ ครับ นมัสการครับ แพะโป่ง แพะโป่ง ตุ๊ลุง ลุงเป๋นตั๋วเขี้ยวเปิ้นอะ เอาเปิ้นมาอาราธนาตึงวันอะ อู้กั๋นนะตุ๊ เปิ้นใจ้โขดใจ้เกลียดนะ ว่าไปเต๊อะตุ๊ลุง เป๋นหยังอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่พิมพ์มา เจ้า ป้าแดดมาแล้ว ป้าแดดดอนใจ เจ้า ฟังแต่เจ๊าเลยนะเจ้า ดีแล้ว ยินดีหลายๆ นะแม่เน่อ เจ้า ไหว้สาเจ้า สาธุ สาธุ ป้าแดดก็ฟังกั๋นหลายนะ แม่โนนเขาเนี่ย เจริญปอน ไหว้สาเจ้า ลุงฟังอยู่เน่อ แม่หยังก่อ แม่บัวคำ แม่งอนขี้เหล็กฝาง แม่บัวคำ แม่งอนขี้เหล็กเนาะ เจ้า ฟังเจ้าแล้วเนาะแม่เนาะ เจ้า ฟังไปแล้ว ดีเลย ฟังไปแถม พวกเจ้าก็มาอยู่เนาะ เจ้า อยู่ดีมีสุขเน่อแม่เน่อ สาธุ แม่ศรีโนนศรีจุ่ม ของแม่อาย เปิ้นว่าฟังอยู่นะ เปิ้นว่าฟังแผวดอยลางบ่นะตุ๊นะ เจริญปอน เอิ้นไปตางแม่บุญปันครับ บุญเน่อ ตาเหียงเขานั่นน่ะ ห้วยงูใน โยมกนกพิชัยนา แม่จงดีเขาเนี่ย ป้อหมออินทร์เขาเนี่ย เปิ้นจะมาสลากอยู่เน่อ เจริญปอน ติดแล้ว ฮัลโหล ฮัลโหล ติดแล้วเน่อ ฮัลโหล เจ้า แม่วันเนี่ย อ๋อ แม่วันบ้านกอกอะ เจ้า แม่วันบ้านกอก ฟังเจ้าแล้วเนาะ แม่วันเนาะ ฟังเจ้า ว่าเปิ้นมีงานบ้านกอกเนาะ ได้ยินอยู่ ได้ยินมหาประสิทธิ์เปิ้นบอกเหรอ เปิ้นออกรายการ อ๋อ ธรรมสัญจรเนาะ อาจ๋ารย์ท่านพระครูมนุนกิจจาธร เจ้าคณะอำเภอแม่ทา เป๋นองค์เตสน์เนาะ สบายดีนะลุงเนาะ ก็ต๋ามอัตภาพเนาะ สบายตี้เขาลำ แม่วันก็สบายดีเนาะ สบายเหมือนกั๋นนะ ก็ดีแล้ว แม่ซิมเขาก็สบาย อ่ะจ้ะ มันก็ไปต๋ามวัยเนาะ ต๋ามวัย ยินดีแม่วันเน่อ กิ๋นไปตานไป ไหว้สาบารมีธรรมหลวงป้อพระครูสัทธาพิมลตวยเน่อ เจ้าคณะอำเภอป่าซาง วัดมะกอก แถมสาย เจริญปอน ก็ไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า แม่สายทองมาปิดท้าย ห้วยกานเนาะ เจ้า พุกเต้นก็โทรมาแถม ยินดีหลายๆ อ่ะเน่อ พี่น้องจ๋า นี่กำลังใจ๋ตุ๊ลุงเน่อ สาธุ สาธุ โอ้ อินดูเปิ้น อินดูเปิ้น 219 อ้ำสาย เจริญปอน ไหว้สาพระอาจารย์ ตังใดแน่ ป้อออก โอ้ ป้อหนานหลงบ้านกิ่วกอก ป้อหนานหลงเนี่ย จังหวัดน่าน โอ้ บ้านเนี่ยก่อ หนานหลง จังหวัดน่านเนาะ ครับ โอ้ วันนี้ ป้อหนานฟังเจ้าแล้วเนาะ ครับ โอ้ ดีแล้ว ป้อหนานฟังก็ โอ้ ฟังตุ๊ลูกตุ๊หลานไปเนาะ ฟังทุกต๋นทุกองค์ครับ ดีแล้ว แต่ใผจะเป๋นลูกเป๋นหลาน จะดีตุ๊ลุงเฒ่าแล้วเปิ้นครับ ครับ ยินดีป้อหนานเน่อ เวลาตุ๊ลุงจบพอดี มาสิ้นสุดได้ตี้ป้อหนานหลงเนี่ยเน่อ เอาต่อเอกกั๋นเน่อ พอสุมาเดอตี้เปิ้นโทรมา บ่สามารถตี้จะฮับได้ หลังจากจบรายก๋านแล้วเนี่ย ตุ๊ลุงก็จะต้องปิดมือถือก่อนนะ ตี้เปิ้นจะโทรมานี่ก็ต้องขวายปู้นก่อนเน่อ แม่อุ๊ยนง เพราะว่าตุ๊ลุงจะต้องไปทำหน้าตี้ตวยนะ ต๋อนเจ๊านี่ก็จบนี่แล้วต้องปิดสายก่อน แต่โทรมาก็ต๋อนบ่าย ต๋อนขวายมาก่อนเนาะ แม่น้อยกาดนัดเน่อ เปิ้นเล่าข่าวเรื่องงานสลาก แล้วก็อุ๊ยนงนะ อุ๊ยนง นงลักษณ์นะ จตุรัส แล้วก็แม่สุขแก้ว ศรีลาภรณ์ แม่ศรีทอน หนองบัวไชยปราการ สามเณรเอาหลักปัญโญนันท์เน่อ วัดสันเหมิง แม่สุขแก้ว ศรีโพธาราม สารภี ยายพร ร่องวัวแดงนะ แม่ศรีพันธ์ แม่โจ้ หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮ้อมบุญป่าไม้แดงดอยสะเก็ดเน่อ แล้วก็ป้อหนานประเสริฐ นาน้อยนาแดง จังหวัดน่านเน่อ แล้วก็ป้อน้อยบุญปั๋น มโนคร เสาหินฝางเน่อ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต ป้อหนานอ้ายแพะโป่งเน่อ แม่ทิมป่าแดดจากดอนชัยนะ แม่บัวคำ แม่งอนขี้เหล็กฝาง แม่วันบ้านกอกเน่อ แล้วก็แม่สายทอง ธัญแก้ว ตั๋วแทนปี้น้องห้วยก้าน แล้วก็ป้อหนานหลงจากจังหวัดน่าน ได้ 18 สายก็ปอดีอะนะ ความจริงถ้าฮับสายก็จะมีไปเลยๆ เนาะ ก็กั๋นเดียวต้านพระครูจะเข้ารายก๋าน ตุ๊ลุงก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ วันพูกก็ต๋ามปกติเข้ารายก๋านเหมือนเดิมเนาะ ศรัทธาญาติโยมตังหลาย วันนี้ถ้าหากว่าตุ๊ลุงอู้ผิดอู้ถูกอันใดเหียก็ดี ตี้บ่เข้าหูไอ้นั่นเนาะ ผิดแผกแตกต่างกั๋นไป ก็ขอสุมาอาภัยกับป้อน้อยป้อหนาน ป้อจ๋ารย์นวัดนา บัณฑิตนักปราชญ์ คนเฒ่าคนแก่ตวย ตี้ว่าอู้ไปโดยบ่ยั้งคิดเนี่ยนะ บ่เข้าหูบ่เข้าอกเข้าใจ๋อย่างใดก็ดี ขอสุมาอาภัยกับเจ้าปี้น้องศรัทธานาบุญตวย สิ่งใดตี้มันเป๋นมังคละเป๋นมงคล ก็ขอฝากฝังไว้เนาะ ขอบคุณสถานีทุกคลื่นตวยเน่อ ขอบคุณศรัทธาทุกเสียงทุกสายตี้เปิ้นโทรมาตวย โจคดีมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง जरापि दुःखा व्याधिपि दुःखा मरणमपि दुःखम्। अप्पियेहि เครือข่ายวิทยุชุมชนภาคเหนือ เกิดขึ้นเพื่อประชาชนชุมชนทั่วไป โยงพิจิตร พิษณุโลก พะเยา เชียงใหม่ สุโขทัย เชียงราย แพร่ แม่ฮ่องสอน เราเชิดชูชาติ ศาสน์ กษัตริย์ และรัฐธรรมนูญ เราเกื้อกูลบริการกันทุกองค์กร ลำปาง ตาก อุตรดิตถ์ ร่วมคิดร่วมปอน เที่ยงแท้แน่นอน เป็นสื่อกลางสร้างสรรค์สิ่งดี กำแพงเพชร เพชรบูรณ์ ลำพูน น่าน เราร่วมประสานงานสื่อสำคัญนี้ เชื่อมโยงกันนครสวรรค์ อุทัยธานี เครือข่ายนี้มีชื่อว่าวิทยุชุมชน ชนทั่วแคว้นแดนไทยนี้มีเสรีสิทธิ์ แสดงความคิดเสนอ